Пацаны, меня тут пиздят, короче! Я под магнитом! Bro, he's in the... I got him! I fucking got him, bro! Yeah! Yeah! 이런 미친... 38분. 헉! 데드엔딩 홍콩노아를 본 것 같다고? 제가 주윤발 형님인가요? 윤발이 형은 인정하지. 흠. 유탄? 가보자. 저는 시댁입니다. 감사합니다. 야, 이거 지금 방금 작업하기 시작했나 본데? 야, под магнитом! 어? 쑥갓 그러지 않았나? 유탄이 이게 이쪽 유탄이 아니라 후문 쪽 유탄이었나? 금고 라인으로 눈치 보면서 한번 가자. 야, под магнитом! 야, PM 씨는 것 같아, 이거. 아, 불쾌를 이길 수 있나? 개꿀? 위에 더 있다? 야, под магнитом!
보기! Я под магните! Ане, то и чё? Я под магните! Я под магните! Бро, бро! Я под магните! Where you at? Я под магните! Are you scared? Я под магните! Робин, I shit on you. 얘, 얘 좀 이렇게 찍어봐. 해보게. Я под магните. Я под магните. Я под магните. Я под магните. 어디 먹어라. 타토부 TTV 얘도 한번 봐봐요. 아, 나 다 검색해 본다. 배드 세션. 니들이 다 클린맨인지 악마인지 내가 다 확인해 보겠다 이거야. Bro, I think there's a fucking PMC inside. We need to kill him. They're still inside. Let's go, let's go, back me up! Bro, back me up! Я под магните! Я под магните! Я под магните! You're not taking pills, right? He's inside. Я под магните! Back me up, 자식들아. You... Я под магните! Upstairs. I have no ammo, bro. What? 쟤 튕겼는데? 야, 네 위치. 아, 왜 곧 생겨? 아씨. 아, 민폐 모임 이거. 야, 얘 내려왔다. Я под магните! Килла 100킬 도전 가졌어. 아, 그래? 아, 제가 이따 한번 확인해볼게.
야, 문이 이거 내가 닫는 거야? 하나 잡았고. 하나 더 있네. 야, подмагните! 야, подмагните! 에이, bro! Let's go upstairs! He's fucking farming, bro! We need to kill him! 야, подмагните! Hey, bro! Are you scared? Outside? Bring me up, there's a fucking PMC inside! We need you! We definitely need you, man! 레츠고업 미안하다 니가 해줘야 돼 It's on the second floor, third floor will be clear 아마도 It's clear Bro. Yeah, but magnetic. Bring me up. 왜 안 와? It's safe. We need to go down. Hey, this way. You see the big hole here? Yeah, but magnetic. Yeah, but magnetic. Yo. Yeah, but magnetic. 아, 저 개뿔. 개 쫄보 보소도. 아, 왜 안 와? Oh, that's good, bro. That's good. 그냥 잡은 게 끝난 거 같긴 한데 Alright 오케이 아씨 죽여버릴까? 참았다 한번 얘들 난리 났는데? 아니 이거 텀놈? 야, подмагните! 어? 어. 휴씨 정말 미친 듯이 개잘하고 와우. 아야 언제 여기 쓸렸어? 나 여기 밀고 있는 동안 아니 어이가 없네? 뭐야? пацаны меня тут пиздят, короче 이것이 김씨에게 폭격이지 왜 아직도 안 들리지? 야, подмагните 야, 저 뒤에서 쏘는 게 아니었어? 아, 그게 더 소름네. 어, 저 PMC 아니야? 선생님이냐 또 비즈 그러지. 야, подмагните!
Пацаны меня тут пиздят, короче. Bro, he's eating the... I got him! I fucking got him, bro! Yeah! Yeah! 이런 미친... 와, 올테이가 없다, 암수, 진짜. 이 미친 것들, 이거 진짜. 진짜, 너희 감사해라. 쏜다. 괜찮은데? 지금? 빠르게 밀 필요가 있을까? 약간의 파밍을 해서 80이나 이런 거라도 먹으면? 여러분, 젠틀맨의 나이를 자꾸 궁금해 하시는 분들이 있는데요. 의료입니다. 감사합니다. 그럼 동사무소 가면, 어? 등본 떼는데 500원이야. 우리는 천치즈 이하로 없기 때문에 천치즈예요. 아시겠어요? 자꾸 무단으로 떼지 마세요. 불법입니다. 동사무소 아니고 주민센터! 지금 말 꼬투리 잡는 거야? 나 지금 게임 잘해야 되는데 아 이제 잘하지 못하겠어. 아 너무 힘드네 진짜 심적으로. 난 지금 게임 잘하려고 지금 이런 건데 지금 이걸 라고 할 뻔. 그죠? 제가 그런 또 약한 성격은 아니잖아요. 다행히 약한 성격이신 분도 있으니까 조심하라고. 야 이거 닫혀있다. 이상하다. 이 시간 동안 여기가 닫혀있다? 냄새가 나지? 아! 씨! 선생님 무슨 일이십니까? 용띠어 봤어? 잔나비띠 하십니다. 이게 실력이야. 묻혔다 묻혔어. 한 명만 쐈거든요? 솔로보이 같죠? 어? 잠깐만 얘 부스스인데? 아 아직 있네? 아 나 저기 너무 까부는데? 내 실력 한번 보여줄게. 아, 내가 왜 시래기라 불리는지 너에게 벽을 느끼게 해준다. 잘 봐라. 이게 나니까 시래폭. 아니, 살았네? 죽었네? 에이맨. 아이 봤어요? 이게 나야. 제가 말했잖아요 저 시래기라고. 어이 뭐야 이거. 교수님 진도가 너무 빨라요. 그럼
재수강 신청하도록 해. 보여주는구나. 야, под магните! Я под магните! Hey, bro, how you doing? Yo, yo, take this. This is present for you. I just killed this guy. Bro, if you want, you take this. You take everything here. It's your present. It's your day. Bro, this, you see? 언제나 Yours. 큰 걸음은 기분이 좋아. Good day. 아, 네 петуха. Hey, bro. Take this backpack. It's yours. 봤지? 내가 지금 타르코프를 리드하고 있어. 타르코프를 선도하는 세계 경영 소자. 이게 도대체 뭔 소리인가? 아무튼 이게 바로 나야. 타르코프 나이팅게일. We are the world, my friend. 이 맛이 아니라고. 그럼 무슨 소리야? 왜 이렇게 달콤한 맛이었어? 야, 잠깐만, 시체. 집중해. 야, 우리가 잡은 얘가 PMC 좀 잡았던데, 애들이. 야, 설마 핵쟁이 잡은 거 아니야? 아니겠지? TTV네. 솔직히 해결하고 하기에는 애들 실력이 좀... 뭐야 이거? 어, 쓰리 밀레이드. 그치? 해결하고 하기엔 너무 몰라더라고. 음수 당할까봐 호감작한 거 아니냐고? 아이 브로, 사실 적시 명예훼손 우리 방에서 안 돼. 우리 방 독재야. 어? 조심하라고. 소설 속 성인 특 배풀자가 마녀 사냥당함. 맞지. 야, под магните! 하, 너 чё, нормально? 야, под магните! 야, под магните! That's a fucking PMC! We need to kill it! 뭐야 이거? 요구다! 씨, 삐리나! 무게가 뭔가 무거운데? 예? 내가 잘못 들었나? 아, 뚱뚱한 발걸음 나지 않았어? 아니야? 기분 탓인가? 야, 얘네가 유저를 많이 잡았어요. PMC 한 3명 정도 잡았어. 몇 보니까 우리가 잡은 애들이 3,
여기 둘이었네. 야, подмагнитет. 얘는 또 딴 일을 있는 거야. 야, подмагнитет. 스캡. 아, 몇 명을 잡은 거야? 우리가 잡은 듀오가 한 네 명 이상을 잡은 거 같은데. 야, подмагнитет. Нет никого. Я под магните. Попёрта. Я под магните. Я под магните. Нет никого. 얘는 스캡인데? 잠깐만, 원래 얘가 아니 잠깐만 뭔가 느낌 이상한데 원래 얘 여기 있었나? 얘 왜 여기 있어? 어, 이 씨 없었는데? 아니 씨 잠깐만 그러면 아니 그 짧은 사이에 음수당했어? 야, под магнитом. 나 진짜 내가 가방 먹여서 산 건가? 애들한테 아이템 먹여서? 누굴까? 시체를 준 얘가 쏜 걸까? 필그램을 먹은 얘가 쏜 걸까? 어, 진짜 내가 궁금하긴 해. 아니 이 동네는 뭐야? 아, 이 동네 애들 왜 다 필그림 들고 있어? 이상한 게임이네. 필그림 온라인인가? 일단 뭐 카이나 좀 세우죠. 남부 쪽에 총소리가 나긴 했는데. 야, 저 차 타는 소리 났다 방금. 차에 누구 타고 있네. 스캡으로도 탈 수 있어요. 가까이 안 가는 게 좋은. 요래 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 요래. 야, 이거 언제 채우냐 이거. 아, 이거 금방 채우겠지? 이렇게 하고 이렇게 어, 그래도 아, 금방 채우겠는데요? 굿. 설마. 굿. 이어폰 뭐 쓰냐고? 저는
옆은 협찬받은 게 두 개 있는데 번갈아 가면서 써요. 어느 한 개만 쓴다고는 하기 어려운데. 요즘 볼액 원템 낼 수 있는 내가 정말 위대하다는 걸 느꼈다고? 하하하. 아, 고마워요. 감사합니다. 뭐? 먹고 방해 안 되게 조용히 다른 데로 피하려고 했는데 음수를 당했다고 그 자리에서? 브로 우리 전대우는 천치즈부터 시작이야. 미안해, 내가 좀 그렇지? 근데 사실 나도 지금 고민하다 말한 거야. 이게 누구는 되고 누구는 안 되고 할 수가 없어서 미안해. 전대요 이응지시지. 아, 그럼 여러분 믿거나 말거나 제가 이거 그냥 아무렇지 이게 모른 척하면 매일 와요. 안 그럴 것 같죠? 매일 자주 와. 어제도 하나 왔어. 내 맞는 말이라 좋았어 어제 매일은. 그러면 필그림 얻은 애가 가방이 커져서 음수가 마려워졌나봐. 가방 준 쓰레기 죽였다. 뭐? 내가 필그림을 준 얘가 갑자기 가방이 넓어지니까 화가 나가지고 다른 애들을 죽였다고? 음수가 마려워졌어. 그것이 타르코프지. 그건 어쩔 수 없지. 뭐? 내가 슬퍼할 줄 알았어. 근데 난 게임 1년 넘게 하면서 한 번도 못 봤는데. 내가 뭐시 어? 조종할 수 있는 것도 아니고 뭐 그건 어쩔 수 없지. 1년 반 게임하면서 나 한 번도 못 봤다고? 내 솔직히 말할까? 소신 발언할까? 라고 고민했지만 참도록 하겠습니다. 이 방송을 하면서 참음성이 많아야 돼. 막 말하면 안 돼. 말해! 라고 하트가 날라오면 말하도록 하겠습니다. 그게 아니라면 말하지 않겠어요. 네, 여러분들 생각보다 아니? 사실 이미 예측했을 수도 있어. 시체가 돈에도 쏘네. 뭐야? 사람을 화나게 하는 방법 첫 번째는 말을 하다 마는 것이고 두 번째는 아이고 우리 파카1020 브라더가 최고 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 아이 최고 아이 감사합니다. 고맙습니다. 감사합니다. 고맙습니다. 아이 감사합니다. 말해달라고? 여러분 두 번째는 제가 말해드릴게요. 왜 만나는지 아세요? 매칭 돌릴 때 같이 돌리기 때문에 만나는 거지. 아니 만날 수가 없어. 유케버 같은 경우는 진짜 나랑 진짜 엄청 우연해가지고 만날 수 있겠지만 아니 하필 그 자리에 또 이렇게 또 만나가지고 멈불치는 자리에 가가지고 바로 또 그렇게 하기가 사실 그 얼마나 그런 우연이 되겠어. 그런 거예요. 두 번째는 같은 말을 반복하는 거라는데요. 그죠. 두 번째는 같은 말을 반복하는 거예요. 근데 저는 괜찮습니다. 제가 항상 말하잖아요. 우연일 수도 있고 그리고 두 번째로는 연기를 잘하면 돼요. 내가 말했잖아. 저격을 할 거면
각을 잘 만들라고. 저격을 하고 욕먹는 사람과 욕을 먹지 않는 사람이 있는데 욕을 먹는 사람은 꼭 티내! 게임 내에서 만나는 아니면 못 살려 상황을. 없이 근데 욕을 안 먹는 사람들은 맛있어요. 꼬들어. 내가 이렇게 보면은 저격러가 오잖아? 한 20명 중에 아니 20명이 뭐야 내가 너무 후하게 말하는데 한 50명 중에 한 명만 그래도 약간 좀 이제 좀 센스가 있어. 나머지 49명은 센스가 없어요. 그래서 저격하지 말라는 거예요. 재미가 있어야 저격을 해도 맛이가 있어야 돼. 그러니까 약간 그런 거잖아. 그 개연성 그런 게 좀 잘 살아 있어야 된다. 저격하라는 게 아니야. 저격을 하라는 게 아니라 할 거면 개연성 챙겨와라. 방송감 챙겨와라. 그지? 그 말이지. 어우 야 뭐야? 너무 맛있는데. 맞아요. 센스가 있어야죠. 그리고 두 번째는 같은 말을 반복하는 것입니다. 아 그죠. 같은 말을 반복하는 것입니다. 같은 말을 반복하는 것이고요. 같은 말을 반복하는 것입니다. 감사합니다. 아까 그 뭐요? 리저브 친구처럼 리저브 친구는 저격 아니야. 걔는 진짜야. 왜냐면 걔가 저격이면 1층에서 파밍을 하고 있지 않아. 보통 티를 내려고 하지. 진짜 몰라서 도와봐서도 인정이지. 그는 진짜 찐이었어. 하다가 맨몸에 벗고 있으니까 나라고 눈치챌 수 있어. 일단 일하고 침에 드니까. 근데 그거는 애초에 보내는 거 같은데 자연스럽게 된 거지. 온배려가 필요한 친구들이라고 하죠. 아 메일도 아니 근데 도움되는 메일도 많이 와요. 아니, 많이는 아니고 솔직히 거짓말이긴 하다. 그냥 적당히 와요. 예. 슬픈 메일도 오는데 좋은 메일도 옵니다. 예. 진짜 나쁜 메일은 시래형 다크앤다커 왜 안 해요? 다크앤다커 좀 하라고요. 답답해 죽겠네. 이런 메시지예요. 왜 안 하겠어? 네가 생각 좀 해봐. 꼴받기 진짜. 무슨 소리 하는 거야 지금? 아니 커뮤니티 이거는 보는 거야? 내 방송을 보긴 보는 거냐고? 라고 할 뻔 그죠? 아, 뭐 안 볼 수도 있고 안 읽을 수도 있지. 괜찮아요. 저는 다시 한번 말씀드리지만 저는 살고 싶습니다, 여러분. 저는 살고 싶어요. 네, 저는 그냥 행복하게 여러분들과 같이 즐기면서 방송하면서 이게 서로 막 아, 좋다 이런 걸 하고 싶은 거지. 막 내가 글래디에이터를 여러분들과 하고 싶은 게 아니잖아. 아 그렇잖아. 내가 뭐 로마 시대 검투사도 아닌데. 아니 좀 그건 그렇잖아. 어? 막 진짜 무서운 사람들 얼마나 많지 지금. 세상이 너무 무섭다. 프로 옛날 우리 중대장님 같아 온 대려용사들이 막변 지르는 거 그래도 씁쓸하게 웃으면서 그래도 좋은 막변도 있어라고 하시던. 맨몸으로 들어가서 약탈하고 탈출하는 글래디에이터네요. 두 번째는 같은 말을 반복하는 것입니다. 같은 말을 반복하는 것입니다. 같은 말을 반복하는 것입니다. 감사합니다. 아목시실린? 옛날에 여기 비트코인 많이 나왔는데 진짜 뭐가 안 나온다? 초콜릿. 가끔 그래픽카드도 등장한다고? 아 그래요? 그래픽카드는 대박이네.
해야 망치 미친이 안 시키지 않을까요? 데미지가 그 100이 넘어서. 솔직히 요즘 와 맛있다 싶은 곳은 레소스 내부 꾀벽. 렉소스 내부 꾀벽이라고? 거기 지뢰 있는데? 렉소스에 꾀벽이 있긴 한데 거기 지뢰 있잖아요. 어? 내가 이제 잘못이 아니야. 아, 건물! 아, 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 렉소스 내부 그 옆에 그 건물 2층짜리 내부 플러스 꾀벽. 아, 이해했습니다. 내부 플러스 꾀벽입니다. 아, 내가 뭐 오늘 그 약간 이제 두뇌 회전이 조금 느린데 이해해 주시면 감사하겠습니다. 나한테 꾀벽이란 약간 그 알잖아요. 김실의 꾀벽집 방금 내가 보여줬던 바로 그 자리. 오늘 근데 너무 심신의 안정이 좀 필요하긴 해. 오늘 너무 심하게 두 번이나 데워가지고. 아니 솔직히 제투이는 약간 믿거나 말거나 그 느낌이 그럴 느낌이 받았어. 근데 육해부는 진짜 상상도 하지 못했음. 이거를 내 머리를 쏴버려? 근데 그거 아세요? 막 뭔가 막 화를 내자니 뭔가 잘못된 거 같은 거야. 아니 아니 그렇잖아. 뭔가 내가 화를 내려고 하니까 뭔가 이상한 거야. 그냥 기분이 어? 그러니까 이게 참 기분이 이상하더라고. 뭔가 열탕을 들어갔는데 뜨뜻 미지근한 온탕인데 그렇다고 해서 나가자니 이것도 애매하고 그렇다고 해서 좀 별로라고 이렇게 물을 틀자니 그것도 좀 애매하고 약간 그런 느낌이었다 할까. 그런 거지. 쉽지가 않더라고. 아 근데 나 착해진 지 오래됐는데 솔직히 나는 화를 이제 내도 되는 거 아니에요? 나 착해진 지 진짜 오래됐는데. 지지 뷰티풀했던 간판이었습니다. 수류탄 프로 지금 아트 보여드렸죠? 배터리 킬당 2,000원 헤드샷 봤어? 바꾸어 3,000원 더.